តែប៉ុណ្ណោះនៅគ្រាដែលមេដឹកនាំនៃរដ្ឋាភិបាលកម្ពុជាប្រហារទៅលើមេដឹកនាំនៃគណៈបកប្រឆាំងនៅពេលនេះត្រូវបានអ្នកវិភាគឯករាជ្យលើកឡើងថាមេដឹកនាំកម្ពុជាកំពុងតែដើរលើផ្លូវនយោបាយមិនខុសពីមេដឹកនាំនៃរដ្ឋាភិបាលថៃបច្ចុប្បន្នប៉ុន្មានឡើយនាយកប្រតិបត្តិនៃវិទ្យាសាស្ត្រខ្មែរដើម្បីលទ្ធិប្រជាធិបតេយ្យលោកហងឆាយាបញ្យលថាមេដឹកនាំនៃគណៈបកនយោបាយកម្ពុជាហាក់បីដូចជាកំពុងធ្វើយុទ្ធនាការឃោសនាទៅហើយលោកហងឆាយាអះអាងថាគណៈដែលប្រជាពលរដ្ឋកំពុងចាប់អារម្មណ៍រឿងព្រំដែនកម្ពុជាទាំងអស់មិនថាទាំងព្រំដែនកម្ពុជាថៃឬក៏ព្រំដែនកម្ពុជាវៀតណាមនិងឡាវនោះទេដូច្នេះរដ្ឋាភិបាលកម្ពុជាកំពុងតែបង្វែរស្ថានភាពនេះទៅវិញទោះជាយ៉ាងណាក៏ដោយលោកហងឆាយាបានបញ្ជាក់ថារដ្ឋាភិបាលកម្ពុជាមិនគួរលេងល្បែងនយោបាយប្រហារគ្នាទៅវិញទៅមកនោះឡើយបញ្ហាដែលសំខាន់នៅចំពោះមុខរដ្ឋាភិបាលគួរតែដោះស្រាយភាពក្រីក្ររបស់ប្រជាពលរដ្ឋវិញទៅប្រសើរជាងគណៈបកនយោបាយដែលជាប់សម្លេងឆ្នោតកាលពីឆ្នាំ2008នៅក្នុងអាណត្តិទី4ដែលអាសនៈនៅក្នុងរដ្ឋសភាមានចំនួន5គណៈបករួមមានគណៈបកប្រជាជនកម្ពុជាមាន90អាសនៈគណៈបកសមរង្ស៊ីមាន26អាសនៈគណៈបកសិទ្ធិមនុស្សមាន3អាសនៈនិងគណៈបកហ្វុនសំពេចមាន2អាសនៈនិងគណៈបកជាតិនិយមដែលបច្ចុប្បន្នបដូរឈ្មោះជាគណៈបកនរោត្តមរណរដ្ឋនោះមាន2អាសនៈខ្ញុំបាទសូមតោបន្តទៅនេះខ្ញុំបាទនឹងជួយព័ត៌មានខ្លីៗបន្តទៅទៀតតែខ្ញុំបាទសូមឱកាសបន្តិចដើម្បីមើលឯកសារព័ត៌មានបន្តទៅទៀតនេះគឺតាក់ទិនទៅនឹងបញ្ហាតុលាការអន្តរជាតិដែលដោះស្រាយពីទំនាស់វិវាទរវាងប្រទេសកម្ពុជានិងប្រទេសថៃអំពីបញ្ហាព្រំដែននៅតំបន់ព្រះវិហារបាទកម្ពុជាស្នើឲ្យតុលាការអន្តរជាតិបញ្ជាឲ្យថៃដកកងទ័ពចេញពីតំបន់ជម្លោះនៅព្រំដែនប្រទេសកម្ពុជានិងថៃការប្រយុទ្ធថ្ងៃទីអង្គារការប្រយុទ្ធថ្ងៃអង្គារម៉ោងនៅក្នុងស្រុកកម្ពុជាបានស្នើឲ្យតុលាការក្រុងឡាអេដាក់កម្រិតឲ្យប្រទេសថៃដកកងទ័ពចេញពីតំបន់ជម្លោះនៅក្បែរតំបន់ប្រាសាទព្រះវិហារជាបន្ទាន់ហើយជាទីបំផុតដោយគ្មានលក្ខខណ្ឌសំណើនេះត្រូវបានធ្វើឲ្យធ្វើឡើងនៅក្នុងសេចក្តីថ្លែងចុងក្រោយនាសវនកម្មថ្ងៃទី2ដែលជាថ្ងៃចុងក្រោយនៅក្នុងតុលាការជាន់ខ្ពស់អង្គការសហប្រជាជាតិនៅប្រទេសហូឡង់យោលតាមឯកសារសម្លេងដែលវីដេអូខ្មែរទទួលបានពីតុលាការក្រុងឡាអេលោកហោណាំហុងរដ្ឋមន្ត្រីការបរទេសកម្ពុជាបានដែលបានដឹកនាំគណៈប្រតិភូកម្ពុជាបានដាក់សំណើចំនួន3ដល់តុលាការជាន់ខ្ពស់នេះនៅក្នុងសក្តីថ្លែងចុងក្រោយទៅកាន់ចក្រមទាំង16រូបដើម្បីអ្វីដែលលោកហោណាំហុងលើកឡើងថាជាវិធានការជាបន្ទាន់ដើម្បីការពារប្រាង្គប្រាសាទព្រះវិហារលោកបានថ្លែងថាសំណើទី1គឺការដកជាបន្ទាន់និងដោយគ្មានលក្ខខណ្ឌនៅកងទ័ពថៃទាំងអស់ចេញពីផ្នែកដែលស្ថិតនៅក្នុងទឹកដីកម្ពុជានោះគឺតំបន់នៃប្រាសាទព្រះវិហារសំណើទី2គឺសូមឲ្យមានការហាមឃាត់គ្រប់សកម្មភាពយោធាទាំងអស់របស់ថៃនៅក្នុងតំបន់ប្រាសាទព្រះវិហារសំណើទី3គឺហាមសកម្មភាពគ្រប់ប្រភេទពីថៃដែលអាចបង្កឲ្យមានឧបសគ្គដល់សិទ្ធិរបស់កម្ពុជាឬធ្វើឲ្យចំនួនកាន់តែធ្ងន់ធ្ងរដោយឡែកលោកវីរឆៃផ្លាសៃជាឯកអគ្គរដ្ឋទូតថៃប្រចាំប្រទេសហូឡង់បានធ្វើសេចក្តីសន្និដ្ឋានរបស់ខ្លួនដោយទាមទារឲ្យតុលាការក្រុងឡាអេទាត់ចោលបណ្ដឹងរបស់កម្ពុជាលោកបានថ្លែងថាយោលតាមមាត្រា60នៃវិធានការរបស់តុលាការនិងដែលមានសំណើសុំវិធានការជាបណ្ដោះអាសន្នរបស់ព្រះរាជាណាចក្រកម្ពុជានិងខ្លឹមសារផ្ទាល់មាត់របស់ប្រទេសនេះព្រះរាជាណាចក្រថៃសូមស្នើឲ្យស្នើដោយគោរពដល់តុលាការឲ្យទម្លាក់ចោលសំណុំរឿងដែលត្រូវបានដាក់ជូនតុលាការដោយព្រះរាជាណាចក្រកម្ពុជាកាលពីថ្ងៃទី24ខែមេសាឆ្នាំ2011នេះកម្ពុជាបានស្នើដល់តុលាការក្រុងឡាអេកាលពីខែមេសាឲ្យធ្វើការបកស្រាយសាលក្រមខែមិថុនា
ฉน้ำมือป้อมประมุ่งเรื่องฮกสปีร์บอกครูหลังวิ่งหายสนาส้มอ้อยตุลาการจัดไปที่นาคาชี้บรรทอนดำใบท้ายรัศดาปรางประสาทได้เมียนจำนาเชียงประมุ่งประมุ่งโรยฉน้ำตะหอยนุกระบอกขมายบรรทอนปีเมียนกาปะตุงกิจนี่ดอยประดับอาวุธกาปีเปย์ทำไมกันลองแต่นี่หายดำมันด้าลายเมียนชนรงครูแตงซองค้างได้บานสลับบัดบองชีวิตอยากหายนะจำนวนดับบุญเนี่ยสาวนาคากาปิทั้งไงชั้นหนึ่งทั้งไงอังคีกันลองตัวนี้คือชีสาวนาคาดับไปดับล่างวิ่งในประเทศกู้จำลูกขนมครอบคันในสำนักสมบิทินาคาชีบันต้นดับไปกาปีประสาทประวิเฮในขนมสกัดทลายกาปอร์เมียนกาไปยุบทั้งไงเกียตัวละกากรงกรงละเอมันบานเป็นเจ้าอังปีกาละปาร์เชตเพื่อสกัดสำราญจะบอกล้วนขนมครอบคันสาวนาคาลูเตโลกโพลิสแฮมมันไตรภายในปรมีระบบตุลาการกรงละเอบานปรับวิดีโอขมายตามตุรสับปีที่กรงละเอการพิจารณาองค์กรท่าตุลาการไตรกาไปเวียจราสัปดาหรือก็จราขายขนงกาทเวสกดายสมราชจะบอกคลุนการเมืองทางไทยมีจุดลุกจุ่มวันยืนประสาทประวิหารนี้จับตั้งปิตุสวัตตีชนะมาป้อนประมุ่งรหัสสมกลองหมดเลยตุลาการกรงละเอบานกัดสกดายเอาการเมืองชนะไทยให้บ้านสำราญท่าประสาทแปลว่าเฮียคือเชียกรรมสัตว์บอกไม่ปัจจัยการปีใบชนามบนนี้ไทยบ้านอ่างค่ะตึกได้ตุ่มหุ่มบุญจอดประมวยกิโลเมตรกระเรนในตำบลประสาทแปลว่าเฮียนุคือเชียบอกขลุ่นให้บ้านบรรจุกองโต๊ะหมกกันกับกองปัจจัยการเมืองเชียบ้านอ่างค่ะตึกได้นุคือเชียตึกได้ระบอกประเทศการเมืองได้แซ่ซับประบุนชนามกรอยปีสกดายสำราชจะบอกตลาการกรงหลายมกประเทศจังปีบานล้างตัววาคณีในตลาการนี้มาดองติดคือว่าทองสิบันสมออกกุนออโลกนังลุสไรปริมาตังอ้อเดบานยกยัดสำดับในปรมินคล้ายๆปีมิโตประเทศกัมพูชีบนตอบตอนนี้คือว่าสมออยออโลกลุสไรนังปริมาตังอ้อนังตามดานสำดับในกำนาประบอกเนี่ยเนี่ยครูพันนาก็มาแต่มนังโจดอลในที่กำนาบอเนี่ยครูพันนาเขียนบาทสมทเวกาทรายเป็นกิจกรรมจูนดอลอโลกลุกใส่อัมพีอังกอร์ขมายเยิ้งได้บานดักน้อมดอยกรมหรือวีปินส์อิมพอร์ตเอ็กซ์พอร์ตได้เมียนไซทานในเชมสปอร์ตสตรีทหายชื่ออังกอร์ขมายดอกกระโอบหายชื่องานพิศามีชมูทาอังกอร์สมาลีบอกอโลกลุกใส่หนึ่งประยมมีผมน้องจ้องชีวังก็ได้ยกไปสกมายนี้ส้มอันเชิงจะสโตฮ่องกงโปรองก็ในมีนในสโตฮ่องกงส้มออกกุนลูกหรือวิปินได้บานชื่ออปทอมดอลลาร์บัตชุสำเร็จขมายอเมริกันจีบมาต่อตอนนี้ส้มจูนปอร์มีนส้มจูนวิธีการนี้เต็มเนี่ยครูพันนาดังใบเนี่ยครูหนึ่งบานโซดกำนาบจูนออกลูกใส่หนึ่งไพรเมตบานส้มออกกุนขยมพันนาคำส้มสวากงตอนออกโลกเนี่ยใส่นั่งเนียงกันยาจิตทำไมมาลองเตี้ยขยมนั่งสูดกำนับได้มวยแวะได้ขยมดอกสรองปีเสพเพลจับใส่ได้นิพนธ์ดาวบันเด็ดเหมือนไม่ให้ได้โลกรีบเรียงสอเสจบอดปุจ้วงลีเลียนักน้องจับใส่ระบบบันเด็ดเหมือนไม่นี้กอดบานอบรมสตรีนักเลี้ยขณะเชื้อราอันประกาศดำใบอ้อยสตรีคลายเตยเจนรีล้อเพริเยล้อนึ่งเมียดาดอลอ้อนขนมครัวซาหนึ่งขนมสังกมขมายส้มอ้อลูกเนี่ยเนียงสนับกำซานนึกบอดปุจวงลุลีปีเนียงขยมโดยต่อเติร์นี่บอดเนี่ยกำนัดจองจีปุจวงลุลีจองจีจับบัมใส่กาเนียงไอตรันบอดไตจ่อจังตามประเดกือปนน้องเยี่ยงซาเนียงบึมเลียชีเมียดาบากบอนตูทาให้เกินปีใสเนียงนึงตรายตรองตามประใดจันจางอมปีปีพมเนียงนิ่งตื่นทานมนุโลกเนียอังเจ้าเนียงจำจังบำราสวามัยทเววัดปรตบัตรปรกระใดกมอ้อยสวามัยอาอ่อนเช่นดาเนียงเอ๋ยกำไดกรลาเชียมจังเสรษาก้นก้มเมียงเงียให้ก้น
สไรสงวนเมียมาได้กรอนังเนียงอายตามดาวฉบับสไรกรอมุยมันบ้านสำใดเปียตุนติดในเอาเยียดโจชัดกรอมุยมันแจ้งลิกิดเคยเยียดชงายจิตหาล้างใช้สลาตวงเมียนมันเมียนกระไดนาเปียบอ้ายมจอจาเติบเกสรอลันกมจัวจนสมอกำนันมันเมียนอ่ออันนึงเยียดสันดานการยวงรบบองผ่องบานการซอกแสมสารพี่ปรวงก้นใส่ตวงนึงนี่ยี้สรดใดกาเกจีใส่กมสดใดแหล่งลองท่าเล่นโดยเขมงใหญ่ยองเคยปร้องกำลองซอเสียโจจิตสายเปรียงบันเชียงเหมือนกิดเพราะเปลือบานจัดเวียเฮียนดาวิซาหาสไรอับไรอัดกาอัดมีนเอริยาเมียเย็นขนองคลุนสาวปมเถื่อหนึ่งนูนสรดใดเหมือนมูนมันมีนอีนอ่อนเคยเก็บเบียดใบกุยกุนสายสัวจำอ่อนจำอ่องอ้ายปรองหาสไรอับไรตัวยวงมันคล้ายคลุนของเมียเย็นกระดกรมเพื่อกาองกุยฉลลอมนึงซ้อมปมซ้อมถ้าไอ้ชี้ใส่มันเก่ามันคลาดจัดปะใดเอาปร้องดอตีแม่งเงียปะใดนาหาใส่อัดเลี้ยงเขน่าอัดเมียนเกริยาเมียเย็นปมซ้อมเพื่อกาพองนาประคอมตัวบ้านจะดำเนียงคอมอ้อยหายกมตุกตะมุกเตียนลายท่าจำบองหายกมรอนั่งนาตวงเถอโฮกมเปรบกาดาตบ้านหายนาบ้านสดัดชมเถอเอาอีกาเกะปรสาหายกมเอาดาเล่นเตียงเกนาเอา